네, 안녕하십니까. 예. 아까 낮에 백짬뽕 맛있게 먹었고, 예. 원래 고구마를 먹으려고 그랬었는데, 예. 빨리빨리 먹으려고 아까 짬뽕 먹은 겁니다. 근데 고구마를, 예, 영상을 한번 김치랑 아주 맛있게, 예, 맛깔나게 먹는 걸 찍으려고 하다가 오늘 도저히 시간이 안 될 것 같고, 예. 차에 있는 거 그냥 운행 중인데, 예, 안전운전 하면서 먹도록 하겠습니다. 집에 늦어도 거의 뭐 5시까지는 들어가야 되는데, 네. 거의 지금 계산을 해보니까 도착 예정 시간이 5시 반 정도가 돼가지고, 다행히 집에 전화해보니까, 네. 이제 가족들이랑 나가서 뭐 볼 일이 있었는데 그 스케줄을 30분 정도 미뤘습니다. 지금. 네. 그래도 어떻게든 악착같이 시간 줄여가면서 일을 하니까, 네. 하늘이 도왔는지, 네. 그래도 일정에 차질은 없을 것 같습니다. 요거 어제 어머님댁 잠깐 갔다가, 네. 프라이팬에 맛있게 구우신 건데, 이거 약간, 네, 군고구마인데, 네. 엄청 말랑말랑하고 속에 색깔도 좀 약간 투명한, 투명한 빛도 띄고 약간 타 보이는 것만 제거하고 먹으면 됩니다. 아주 꿀맛입니다. 물고구마 김치가 없어도 됩니다. 이 정도면. 네. 원래 진짜 제가 차에서 내려가지고 적재함까지 뛰어간 다음에 적재함 문짝을 그냥 아주 날아다니면서 열고 물건 내리고, 네. 그런 거를 만약에 영상에 담았다면 어땠을까. 좀 바빠 보이긴 하면서도 저 사람 제정신 아니구나, 이런 생각이 드실 수 있을 정도로, 나름, 네, 빡세게, 네, 저 스스로한테는, 네, 만족스럽게 일을 했습니다. 그런 걸 영상에 담아서 올리면 좀 웃기긴 하겠다, 재밌긴 하겠다, 이런 생각도 들고. 이거에다가 우유, 원래 연세우유, 그 흰우유를 먹으려고 그랬는데 오늘 고구마 먹방 못할 줄 알고, 못 먹을 줄 알고 아까 우유를, 예, 우유만 하나 딱 까서 먹었었는데, 와 진짜 맛있었습니다. 연세우유. 아쉽게 우유는 고구마랑 우유랑 그게 딱 잘 어울리는데, 그래도 그 단백질 드링크 이거 일전에 먹었던 거, 요것도 맛있습니다. 예. 맛있기 때문에 요거랑 같이 목 막히니까 아주 달달합니다. 다행히 내비게이션을 보면서 지금 운행을 하다가 이쪽 동네가 내비가 이제 거의 전방 한 5km 이상
직진만 하라 그래가지고 예, 잠깐 내비 끼고 끄고 영상 찍게 되었습니다. 원래 고속도로로 가면은 예, 이런 직진 코스가 아닌데 색깔 보십시오. 와, 고속도로가 지금 뒤에 밀리는지 이쪽으로 알려줍니다. 시내로. 아, 이거 진짜 부드럽습니다. 소안에가 약간 말랑말랑하고 군고구마인데 어제 그릇에 담긴 차로 제가 어머님 댁에서 받아갖고 그냥 승용차에다 넣어놨습니다. 그냥 날이 추우니까. 그래 뚜껑이 구운 지 얼마 안 된 거를 넣고 뚜껑을 닫아놔서 그런지 모르겠는데 안에서 이렇게 수분이 습기 같은 게 차가지고 그런지 몰라도 아주 더 말랑말랑해졌어요. 캠핑 같은 데 가가지고 장작으로 해가지고 고구마 딱 구워 먹으면은 예, 진짜 맛있을 것 같다는 생각이 문득 듭니다. 날도 지금 요즘 추워갖고. 근데 이것도 거의 그 정도의 근사치까지는 가지 않나. 예. 고구마가 너무 맛있어서 저도 모르게 순간적으로 그런 생각이 들었습니다. 장작대서 불로 해가지고 저 갑자기 새는 자비 없는 차량들 조심해야 됩니다. 운행하실 때 앞차가 갑자기 쓴다거나 뭔가 이상한 기운이 감지된다거나 그냥 뭔가 좀 이상하다면은 그냥 속도 줄이시면서 비상 깜빡이 바로 들어가야 됩니다. 네. 저는 이 비상등을 자주 쓰는데 또 화물차이다 보니까 더욱 자주 쓰는 것 같습니다. 뭐 우회전하거나 좌회전할 때도 조금 좌회전할 때 이제 차선이 두 개면 두 차가 나란히 가면서 제 차가 크다 보니까 옆 차랑 부딪힐 수도 있으니까 그냥 애초부터 그냥 비상등 켜고 갑니다. 좌회전 방향 지시등을 안 켜고 그냥 비상점등 켜고 그냥 나 위험한 사람이다. 나한테 붙지 마라. 그런 스타일로다가 습관적으로 그냥 비상등을 켭니다. 서로 어떻게 보면 안전하게 운전할 수 있는 거니까 비상등이라는 게 나쁘진 않은 것 같고. 아직은 퇴근길이 아니라서 그렇게는 차가 많이 안 밀립니다. 시내 쪽은. 아까 고속도로는 장난 아니었습니다. 맛있게 먹었고 지금 날이 이렇게 밝아도 겨울에 해가 짧아져서 뭐 한 1시간만 있어도 갑자기 또 날이 어두워질 겁니다. 날 추운데 다들 건강 유의하시고 언제 어디서든
무언가를 하고 계시지 않겠습니까? 네, 각자의 분야에서 네, 항상 충실하시고 네, 후회 없는 네, 그런 하루하루 만들어 가시기를 바라겠습니다. 네, 후회가 되더라도 네, 인간은 누구나 후회를 하지 않습니까? 저도 마찬가지고. 근데 그거를 후회하면 후회해서 끝나는 게 아니라, 저도 바둑을 두지는 못하는데 그 바둑 두시는 분들이 그런 이야기를 합니다. 바둑을 두면서 복기를 할 줄 알면 그때부터 실력이 확 는다고. 복기라는 게 내가 바둑을 둬서 상대한테 졌는데 지고 나서 그때 당시에 내가 그 수를 두었기 때문에 경기가 좀 안 좋게 흘러갔다. 그 수를 두지 말걸. 거기서 그치는 게 아니라, 그러면 거기서 내가 어떤 수를 뒀어야 했는가, 다른 대안은 어떤 것이 있었겠는가를 생각해보고 더 좋은 대안을 찾아가는 그런 과정, 그런 것을 내가 그런 걸 하는 거를 복기라고 할 텐데, 우리 삶에서도 단순히 후회만 하는 게 아니라, 내가 후회되는 상황이 있고 후회되는 순간이 있었다면 내가 왜 후회를 했을까, 어떤 선택을 했으면 내가 뭘 보고 어떤 지표를 보고 어떤 방향성을 보고 혹은 어떤 사람의 말을 듣고 귀 기울여 듣고 그런 선택을 했겠는가. 그게 후회된다면 내가 그 상황으로 다시 돌아가서 그러면 더 좋은 어떤 다른 선택에 대한 있었겠는가. 또 다른 대안을 찾아보고, 일종의 오류수정 같은, 과거에 내가 잘못 선택을 했었어도 그걸 복귀해보고 수정을 하고, 또 다른 비슷한 상황이 오거나 어떤 내가 또 모르는 상황에 직면했을 때 그 복귀를 해봄으로써 어떤 그런 나만의 기준이 생기고 어떤 생각들을 하기 때문에 내가 설사 모르는 상황에 오더라도 좀 더 덜 후회할 수 있는 상황으로 내가 만들어갈 수 있지 않을까. 저는 후회는 나쁘지 않다고 생각합니다. 후회하는 걸로 그치면 그건 나쁜 거라고 생각하고, 거기서 그치지 않고 한 발 더 나아가서 진정한 복귀를 해보고 하는 거. 그게 제가 일전에 말씀드렸던 껄무새 정신. 그러니까 모든 것은 그런 껄무새 정신에서 시작한다고 생각합니다. 사람이 후회가 없고 인생이 순탄하고 별 욕심이 없고, 내가 앞으로 지금도 넉넉히 잘 살고 있고 하면 어떤 내가 더 발전하고 싶고 더 나아가고 싶은 그런 욕구도 저는 별로 없을 거라고 생각하기 때문에, 그 후회라는 게 내가 그거를 잘 받아들이고 복귀를 한다면 나한테 더 좋은 어떤 보약 같은 그런 걸로 만들어 갈 수 있지 않을까 생각합니다. 다들 하루 마무리 잘 하시고 언제나 파이팅입니다. 감사합니다.